বাজার মাধবপুর। পাইকারি মাছের সেরা বাজার হচ্ছে এখানে এবং দেশি মাছের সেরা বাজার। এখানে দুটি পার্টে বাজার আছে, একটি হচ্ছে ফিশারির মাছ পাওয়া যায়, খামারি মাছ, আর একটি হচ্ছে দেশি মাছ। এই মুহূর্তে আমরা দেশি মাছের খামারের সামনে আছি। আপনারা দেখছেন যে দেশি মাছ আসলে কি পরিমাণ আছে এবং কোত্থেকে আসছে, কিভাবে আসছে, আমরা সেই বিষয়গুলো আপনাদেরকে জানানোর চেষ্টা করব। এখানে শত শত মানুষ আছেন, নিয়ে আসো। শত শত মানুষ আছেন এখানে। আমরা আপনাদেরকে দেখাবো ব্যবসায়ী যারা আছেন তারা, আমরা তাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। তো প্রিয় দর্শক, আমরা এই মুহূর্তে বাজারের সভাপতি, আপনাদের বাজারে এখন মাছের অবস্থা কি, মানে দেশি মাছের অবস্থা? আমাদের এখন মাছের অবস্থা খুবই ভালো। ভালো? ভালো। দেশি মাছের আমদানি আছে? দেশি মাছের সব পূর্ণ আমদানি। আমদানি আছে? আমদানি আছে। দামের অবস্থা কি এখন? দামের অবস্থা, দাম নরমাল অবস্থা। নরমাল অবস্থা আছে। আগামীতে কি আরো নরমাল হবে দাম? আরো নরমাল হবে। আরো নরমাল হবে। আরো নরমাল হবে। আপনাদের এখান থেকে মাছ কোন কোন জায়গায় আপনারা ছেড়ে দিচ্ছেন? বহু জায়গায়, অত জায়গা মুখে বলতে পারবো না। শুধু সিলেটের ভিতরে না, বাইরেও যাচ্ছে? সিলেটের বাইরেও যাচ্ছে। সিলেটের বাইরেও যাচ্ছে। জি হয়। আচ্ছা, আচ্ছা। দয়া করে আমরা মাননীয় প্রধানমন্ত্রীর কাছে আমরা সবিনয় আবেদন, আমরা ফিশারম্যান জাতিরে আমরারে দয়া করে একটা সাহায্য করার জন্য। সাহায্য মানে লোন টোন দেওয়ার জন্য? লোন টোন দেওয়ার জন্য। হ্যাঁ। তা আপনার নাম কি? আমার নাম ফকির মোহাম্মদ ইমামুদ্দিন। ফকির মোহাম্মদ ইমামুদ্দিন? মেম্বার। মেম্বার, বাজারের সভাপতি দেখতে পারেন। সভাপতি। আচ্ছা, আচ্ছা। ঠিক আছে, ধন্যবাদ। আসলে এই যে ফিশারম্যান যারা আছেন, মাছ ব্যবসায়ী যারা আছেন, তাদের অনেক সুবিধার প্রয়োজন। তারা বিভিন্নভাবে সুবিধা চাচ্ছেন সরকারের কাছে, তারা সেই আবেদন করেছেন। যারা সিলেটের দায়িত্বশীল আছেন, অবশ্যই তারা একটু খেয়াল রাখবেন এবং এই ব্যবসায়ীদের, মাছ ব্যবসায়ীদের কিভাবে সুযোগ সুবিধা দেওয়া যায়, সেই বিষয়টা একটু মাথায় রাখবেন। আমরা একটু বাজারে যাব, বাজারের মাছের যে আজকের দিনের অবস্থা, আমরা সেটা জানার চেষ্টা করব। ওটা দে আমার কাছে, আমাকে দে ওটা। আপনারা দেখছেন এই মুহূর্তে যে মাছ আছে আপনারা বাজারে, মাছের যে অবস্থা, এটা হচ্ছে, এটারে কি মাছ কয় ভাই? কাংলা মাছ, কাংলা মাছ। কাংলা মাছ। কাংলা মাছ, কাংলা মাছ, পাতিয়ালা। দাম কম না বেশি এখন? বেশি, বেশি। বেশি না? হ্যাঁ, এটা মজার মাছ, মোলা মাছ। এটা মাছ কই থেকে এনে দিব, দেখলাম না। হ্যাঁ, এটা আমরা মোলা মাছ। হ্যাঁ? টেংরা মাছ, টেংরা মাছ। এই যে খুবই সুন্দর সুন্দর মাছ আপনারা দেখছেন, আমরা যেটা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। খুবই সুন্দর সুন্দর মাছ আছে, এদিকে আরো আছে, এই যে পুঁটি মাছ আছে, আপনারা দেখেন, আমরা সেগুলো দেখানোর চেষ্টা করছি। এখানে শুধু দেশি মাছ পাবেন, দেশি মাছ নিতে হলে কিন্তু আপনাদেরকে এখানে আসতে হবে। চাচা, কিতা বেটা, তুমি ভালা আছো নি? ও, চাচি ভালা নি? আচ্ছা, হকলতা বা হকলু ভালা অইলে অইছে। ঠিক আছে। মাছ কিতা দাম বেশি না কম আজকে? কম নি আজকে? ওই, মাছ কিতা আছে নি চাচা আজকে? আছে, আছে, মাছ আছে। মাছর আমদানি আছে? ওই, মাছ আছে। শুনিলো আর এক মাস পরে দেশি মাছ আইবো। আর আইতো ভাই, ও। বাছাই দে। আরে বাছাই দে। খালি বড় মাছ। ইয়া আল্লাহ, ইতা দেশি নি? ইয়া, খালি তেল বাইয়া যার রে বাবা, অকল ইতা মাছে দিয়া। তেল, অত তেল মাছর মাঝে, এর মাঝে তেলর দাম কমে না। কিতা বিষয়? কোন আউরর মাছ? এটা ফাটলি। ফাটলি কোনানো? ফাটলি জগন্নাথপুর থানাত পড়ছে। ও, জগন্নাথপুর। ইটা আউরর মাছ নি? জি, আউরর মাছ। আউরর মাছ। আর অইছে না, একবারে মারিয়া আনিলিছো? আছে আরো 3 দিন আইবো। আরো 3 দিন আইবো, বাদে শেষ। বাদে শেষ। এখন কিতা পুরা সিজন নি মাছর না আর পরে? এখন কিছু কিছু সিজন লাগের, বুঝলি? যারা পয়সা বেশি শর্ট দরকার, তারা হিচের। আচ্ছা, আচ্ছা, আর পরে আবার হিচবো। পরে আবার এখন দাম কিতা বেশি না কম? না, তেমন বেশি নাই দাম। দাম কিতা আগেদি আরো কমবো নি না বাড়বো? আগেদি মাছ দাম বাড়বো, এখন দাম কম। এখন? জি। আচ্ছা, আচ্ছা। যাই হোক, আসলে দেশি মাছের সমাহার সিলেটের মাধবপুর মাছ বাজার, যেটা বিশ্বনাথে সুনামগঞ্জ সড়কের পাশেই রয়েছে। প্রতিদিন সকাল হলেই কিন্তু শত শত ব্যবসায়ীরা এখানে আসেন, এখান থেকে সিলেটের বিভিন্ন লোকাল বাজারে এই মাছগুলো যায়। এই যে দেখেন, হ্যাঁ, দেখি রে, দেখি। ইয়া, মালিক ইতা কিতা বাড়াইন? ই মাছর কোম্পানি নি ইখান? হ্যাঁ? ইতা খাইয়া খালি ব্রাজিলরে সাপোর্ট করতায়। হ্যাঁ? খাইয়া খালি ব্রাজিল না আর্জেন্টিনা? ই কিতা কইন? হকল দিন তো ব্রাজিল কইন। দূর। যাই হোক, ওগু দেখাও তে। ইয়া মালিক। খালি তেল রে ভাইয়াইন, তেল। খালি তেল। কত সুন্দর সুন্দর দেশি মাছ আপনারা দেখেন, এগুলো আসলে প্রবাসী ভাই বন্ধুরা বিশেষ করে মিস করবেন। এগুলো হাওর অঞ্চলের মাছ। আর এখন ফুল সিজন মাছের। আমরা ছোট্ট একটি ভিডিও আপনাদের কাছে উপস্থাপন করছি। আশা করছি এই ভিডিওটি আপনাদের ভালো লাগবে। এবং এই মাছগুলো কোন জায়গা থেকে আইছে? বিল থাকি, বিল থাকি, জগন্নাথপুরর বিল থাকি আইছে। জগন্নাথপুরর বিলর নাম কও। ইটা কিতা রে? আম আমি, বম বমি। আম আমি বিমাটা আছে নি? বম বমি আছে। ইনো কিতা আম আমি করে গিলা? নইলারা ওর। ও, তো বিল, মাছ কিতা অখন শেষ নি সিজন, না আরো আইবো? শুরু অইছে নি? তে দাম কমবো আরো। ইটা কই জানেন? দাম বাড়বো নি? যাই হোক, আপনারা দেখছেন খুবই চমৎকার চমৎকার সুন্দর সুন্দর মাছ। এই যে কাল্লা মাছ, কাল্লা মাছ। এ হে, পুরোটা কো দুঃখ পাইছে রে বো বন্ধু, তুমি কিতা কররায়? ও তো, ইটা কত করি কেজি চলে? চাচা, 600 নি বা? ইটা দেশি নি? ও, আউরর। গাঙ্গর নি? দাম কমবো নি আগামীতে, না আরো বাড়বো? কমবো নি? এটা হচ্ছে গাঙের কাইল্লা মাছ। এটা হচ্ছে 600 টাকা কেজি, মাত্র 600 টাকা। এখান থেকে আপনারা বাসা বাড়ির জন্য নিতে পারবেন আপনারা, কোনো অসুবিধা নাই। আপনারা চাইলে আসেন, বাসা বাড়ির জন্য নিয়ে যান। আর এদিকে তো আছেই মাছ, এই যে দেখেন কেসকি মাছ, মানে সব ধরনের লোকাল মাছ কিন্তু এখানে আপনারা পাবেন। আপনারা যারা আছেন, এখানে চলে আসেন মাতাবপুর মাছ বাজার। দেশি মাছ, এখানে সব কিন্তু দেশি মাছ। এই দেশি মাছগুলো আপনারা পাবেন এখানে। পুটি সুটি ছাড়া যা আছে সব মিলবো, ঠিক আছে না নি? হ্যাঁ, সব কিছু পাওয়া যায় এখানে। আড়তদারি যারা আছে, যারা আড়তদারি করেন, তাদের দোকান, ব্যবসা প্রতিষ্ঠানও আছে। এখান থেকে আমরা মাছ লালবাজার যায় বন্দর, ও কথা কউক্কা। বন্দর, বন্দর যায়। রিকেব বাজার, আমরখানা এদিকে যায়। সব বাজার এই যায়। মাছগুলো জি অয়। হয়। বন্দরে যত বাজার আছে। আসেন, আসেন, লাগি গেছে। এই তেলর দামে কই রে? তেলর দামে লাগি গেছে নাকি দা পানির দামে? মাত্র নি? 2600, 1200 দিলাই দুইওটা। না, না, আর বেশি অই যাইবো, 1250। না, 2200 টাকা অইলে বেশি অই যাইবো। না, না, তে মায়া করলা কেনে আমারে? আইবার লাগি। এরা মানুষ খুব ভালা, তারা নয়া মানুষ দেখলে একটু কমাইয়া দিন। যাই হোক, ইটা দেশি মাছ। মেয়র সাব, সাদিক খান। আলহামদুলিল্লাহ, আল্লাহ রাখছইন ভালা। আজকে বাজারর অবস্থা কিতা? খুব ভালা, ভালা, ভালা। বাজার তো ভালাউ চলের। বাজার ভালা আছে। দাম বেশি না কম? দাম কম আছে আপনার। কম নি? না, খুব কম আছে দাম। আচ্ছা, আচ্ছা। মালর দাম, মালর অভাব না, দেখউক্কা মাল সাইডো বাজিয়া। খালি মাল আর মাল আপনার। আজকে ডেলি মাল আনি মাছ? জি, পুরা ডেলি মাল আপনার। আচ্ছা। এখন কোন মাছ মজা না, আর পরে মজা লাগে? জি না, জি না, অখন খুব মাছও মজা আপনার। অখন খুব স্বাদর মাছ। যে সাথে খাইলে মজা লাগবো আপনার। লাগবো নি? আচ্ছা, আচ্ছা। আর্জেন্টিনা না ব্রাজিল? ব্রাজিল। আমরা অইলাম গিয়া কেউ কুনু দল নাই আপনার, ইতা কার দল করতাম আমরা, কউক্কা চাইন আপনার। ওটা মানুষও করে নি, মানুষ অইলে তো করতো না। আমি কুনুটা নাই। না, না, দলও কিতা আর আবার? না, না, দল আবার সাপোর্ট করতো কিতা? আর কুনু দল করতো না আবার। আমার দেশ লইয়া ব্যস্ত না, আরো দেশ লইয়া পতাকা, পতাকা, পতাকা করে, ইতা কুন ধরনের মানুষ ইতা, কউক্কা চাইন? এরা মানুষ না আওয়ামী লীগ, কউক্কা চাইন? ব্রাজিল। আমি ব্যক্তিগত দল নাই ভাই। আমি Argentina. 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 যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি, আমরা শর্ট করে নেব, শেষ করে নেব। আপনারা যারা ছিলেন, যারা আছেন, যারা থাকবেন, অবশ্যই আমাদের ভালো ভালো ভিডিওগুলো পাবেন। বাজারর নি? হয়। তো এখানে আড়তদারি ব্যবসায়ীরা আছেন, আমরা তাদের সাথে একটু কথা বলি। এই যে, হ্যাঁ, এখানে আসলে বিশিষ্ট ব্যবসায়ী, যিনি এই বাজার নিয়ে অনেক কষ্ট করেন সব সময়। তো জায়গার মতো আইসা গেছি। এখন আপনে কউক্কা, আপনার বাজারর বর্তমান অবস্থা কিতা, মাছর অবস্থা কিতা, দাম দরর অবস্থা কিতা, আপনে আমারে কইলাউক্কা। বিসমিল্লাহির রহমানির রহিম। বর্তমান মাছের অবস্থা মোটামুটি অবস্থান ভালো আছে এবং ক্রয় ভালো হচ্ছে, আলহামদুলিল্লাহ। মোটামুটি আছে, উভয় দিক সমান সমান আছে। সমান আছে নি? জি। এখানে কিতা আমরার লাখান হাওড়া মানষে নিতে পারবো না, খালি ব্যবসায়ী? না, নিতে পারবো, ব্যবসায়ীর মাধ্যমে নিতে পারবো, কোনো অসুবিধা নাই। নেওয়া যাইবো নি? হ্যাঁ, নেওয়া যাইবো। আচ্ছা, আচ্ছা। মাছ কিতা এখন আমদানি অইবো, আর পরে বেশি আমদানি অইবো? ও তো আমদানি শুরু হইছে, পরে আরো বেশি হবে। আচ্ছা, আচ্ছা, যাই হোক, ধন্যবাদ আপনারে। তো যাই হোক, বিশিষ্ট ব্যবসায়ী বশির উদ্দিন, আমরা ওনার কাছ থেকে জানলাম কিছু তথ্য, আপনারা চাইলে নিতে পারেন এখান থেকে এসে। আসলে আমরা লাইভটি বেশি লম্বা করতে চাচ্ছি না, আমরা আসলে যাব অনেক দূরে। আজকে আপনাদেরকে হাডুডুডু খেলা দেখাবো, আর যেটা কবাডি খেলা বলা হয় না, এটা দেখাবো। আপনারা অবশ্যই দেখবেন। আমরা শেষ করে নিচ্ছি, আপনারা সাথে থাকুন। আমরা ইনশাআল্লাহ চেষ্টা করি সবসময়, আমরা দিলাম তো শেষ করলাম, বাস্তব ভিডিওগুলো আপনাদের কাছে যাতে তুলে দিতে পারি সেই জন্য। তো এখানে দেখেন, প্রতিদিনই কিন্তু হাজার হাজার মানুষ সকাল হলেই ছুটে আসেন বিভিন্ন জায়গা থেকে। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করার চেষ্টা করেছি। ভাই, একদিন কইও আইমুনে, আইমুনে। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সিলেটের ম্যাগাজিন টিভি থেকে। এই যে দেখেন, একদম ছোট ছোট মাছ, দেখছেন কত সুন্দর সুন্দর হাওরের মাছ, একদম তরতাজা মাছ। আর এই যে হাওরের মাছ, গোয়াল, ঘাগট, এগুলা কত ধরনের মাছ দেখছেন, কত সুন্দর। কিনছইন নি? কত কিনছো চাচা? এই তো 3200। 3200 টাকা না? 3200 টাকা। কয় কেজি হইব? 6 কেজির মতো। হ্যাঁ? 6.5 কেজি হইব। কেজি হইব, 5 6 30। 3200 টাকা কিনছেন? ও গুড়িয়া সমানু। তো যাই হোক, আমরা আপনাদেরকে দেখাইলাম। দেখি, আমরা বারোই যাই রবো শোনা বল। ইনো বাইশ চলের, খালি সিয়ার ফাড় চলের এখানে মাঝে। ও আচ্ছা, সিয়া দেখি জাত ফাড় দিরি গুই, ও আচ্ছা। বরাফ গালের নি? আমি আর ওকে মাছের জগরে। ও, বরাফ। তো যাই হোক বন্ধুরা, আমরা আসলে চেষ্টা করেছিলাম ছোট্ট একটা ভিডিও দেওয়ার জন্য আপনাদেরকে। এই যে আরো মাছ আসতেছে, এই যে গাড়ি করে মাছ আসতেই থাকবে, একদম বিকেল 2টা পর্যন্ত মাছ আসবে এখানে। এই যে দেশীয় মাছগুলো আসতেছে, এই যে দেখেন, একদম হাওরের মাছ, আমরা সেটা আপনাদেরকে দেখাচ্ছি। এই যে আরো মাছ আসতেছে। কোন জায়গা থেকে আইছে এগুলা? জগন্নাথপুর। জগন্নাথপুর। জগন্নাথপুর হাওর কোনটা? এটা ফিংলা। ফিংলা হাওর। ফিংলা হাওর। মাছ আর কয়দিন আসবে হাওর থেকে? ও আসবো এই 6 মাস সময়, তো সময় মাছের। আরো 1 মাস আসবে নি? আরো মাছ 2 মাস আসবে। এবার মাছের সংখ্যা কেমন পানিতে? এবার মাছের সংখ্যা কম। মাছ কম নি? কম। এত পানি আইলো, মাছ কম কেন? এটা খালি ফিশারি মাছ। ফিশারি কোনগুলা? ওগুলা ফিশারি না। মানে ফিশারিতে বারোইছে ওটা মাছ না? হ্যাঁ। তো যাই হোক, প্রিয় দর্শক, আমরা, এই, এই, মাইর লাগি গেছে, এই, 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 মাইর লাগি গেছে বে, দূরো মাইর লাগি গেছে। এই, এই, মাইর লাগি গেছে। এই, সাবধান, এই, চলে, লাইভ চলে রে। এই ইংলিশে গাইলে হালা হালা কিতা কইলো? এই, এই, হাসাও মাইর লাগি গেছে। এই, হরবে, এই, হরবে, তোরা হরবে। এই, হরবে। এই, এই, কুস্তি করন কিতা বে ইতা, দূর। এই, এই, নিজর মাঝে মাইর করো না, মাটি বায় চাও বে, এই, মাটি বায় চাও বে, এই। এই, তোমরা আল্লাহর দোহাই, মাটির বায় চাও। এ, মাটি বায় চাও রে, মাটি বায় চাও রে, হুরুতাইন রে। হ্যাঁ? যাই হোক, তারার তারার মাঝে একটু ধাক্কাধাক্কি হইছে, শরীলর ব্যায়াম হইছে সকালে, মারামারি নাই আসলে। আসলে ব্যায়াম কররা, হ্যাঁ? আচ্ছা, যাই হোক। ও যে মাইর কররা, দেখরা নাই চোখে। দা, কি ভিটামিন খায়? বেটা, এই আমার জিগাইরা কিতা হইছে? ভিটামিন খাইরা তো। ভিটামিন নাই, সকালে ব্যায়াম কররা। সত্য। এরা কোন দেশে বাজার করতে হয়? এরা ব্রাজিল, ব্রাজিল। না, সামনে আর্জেন্টিনা লাইন আর। আর্জেন্টিনা নেই। হয়, আর্জেন্টিনা লাইন আর। তুমি আর্জেন্টিনা ওষুধ খাইলিছো? হয়, হয়। এরে, অরিজিনাল ব্রাজিল। তুমি ব্রাজিল নি? Original, original. এবারে খাঁটি ব্রাজিল। তুমি ব্রাজিল নি, বেটিও ব্রাজিল না, তুমি একলা? আমার বউ ব্রাজিল, আমিও ব্রাজিল। আমার বাচ্চা কাচ্চা সব ব্রাজিল। সব তো ব্রাজিল। ভাইসাব, আমি লন্ডন থাকি আইছি। আমি 2 হাপ্তা অইছে। আমি মনে হয় মাছ ধরবার লাগি, but আজকে মাছ, বড় মাছ। আমার বাড়ি বিশ্বনাথ, নরসিংপুর। ও, মাছ নিবার লাগি আইছো? আইছি, আমি আই 2 দিন বাদে আই, বুঝছইন নি? কতদিন অইছে? 2 হাপ্তা অইছে। 2 হাপ্তা, কতদিন থাকবা? আমি আছি আর 5 হাপ্তা আছি আরো, 5-6 হাপ্তা। কোন জায়গায় থাকো? কেন্ট, লন্ডন সিটির পাড়া থাকি আমি। সিটির পাড়া থাকো? কেন্ট, কেন্ট পড়ছে। ভালা আছো না নি? জি, জি। সিলেটের magazine YouTube channel দেখইন নি? দেখি, দেখি, সবসময় দেখি আমরা। দেখুন, ভালা লাগে নি? জি, বহুত ভালা লাগে। বাড়িঘর, জি, সবটা দেখি। আপনারা বেশ করে চালান যেন, আমরা খুশি অই দেখলে। ওকে। বুঝছইন নি? আপনারা থাকইন যেন। ধন্যবাদ। ওকে, আসসালামু আলাইকুম। যাই হোক, আমার লন্ডন এক প্রবাসী ভাই, আমরা ওনার কিছু বক্তব্য নিয়ে নিলাম, আমরা শেষ করে নিচ্ছি। আপনাদের সকলের সুস্বাস্থ্য, দীর্ঘায়ু কামনা করছি। সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবেন। এই প্রত্যাশা রেখে আজকের মতো আমরা বিদায় নিলাম। আবারও কথা হবে, দেখা হবে। বাস্তব ভিডিওগুলো পাওয়ার জন্য সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলটি সাবস্ক্রাইব করুন, বেল আইকনে টিপ দিয়ে রাখুন। সবসময় বাস্তবতা অবশ্যই আমরা দিয়ে যাচ্ছি এবং বাস্তব ভিডিওগুলো পাওয়ার জন্য আমাদের সাথে সঙ্গ দিবেন, আমাদের হাতকে শক্তিশালী করবেন, দেশ এবং জাতির কল্যাণে কাজ করার সুযোগ করে দিবেন, অসহায় মানুষ নিয়ে কাজ করার সুযোগ করে দিবেন, সেই প্রত্যাশা রাখছি। এক নজরে মাছ বাজার, আমরা আজকে মাছের অবস্থা, দাম, মান এবং কি পরিমাণ মাছ আমদানি হচ্ছে, রপ্তানি হচ্ছে, সেই বিষয়গুলো আমরা কিন্তু আপনাদের কাছে এখান থেকে উপস্থাপন করলাম। আপনারা হয়তো দেখছেন, এখন মূল সময়টাই হচ্ছে মাছের ব্যবসার এবং ভালো মাছের আমদানি হচ্ছে। ভালো মাছ খেতে হলে আপনারা আসতে পারেন বিশ্বনাথের মাহতাবপুর মাছ বাজারে। ধন্যবাদ আপনাদের সবাইকে, আল্লাহ হাফেজ।